금성풍력이라고 하고요. 저희가 팬을 개발을 했는데 이게 플래넘 팬에서 인버터 판넬도 쓰고 모터 직결이니까 풍량도 조절하고 그러잖아요. EC 모터라는 걸 이제 장착을 해가지고 그 인버터 판넬을 안 해도 되고 여기 이 모터 자체에서 이제 회전수를 이제 제어를 할 수가 있어요. 그래서 헤르츠를 제어를 할 수 있게 만든 거고, 비용적에서도 좋고 최소화되다 보니까 이게 모터가 이제 좀 작아지다 보니까 공간적에서도 이제 좀 유리한 면이 있죠. 네. 이제 공조기 이제 내부에다가 이제 이거 설치하는 용이고, 덕트용이 있거든요. 인라인 팬이라고, 그 덕트 인라인 팬이라고 해서 이제 쓰는 건데, 이제 플래넘 날개를 이제 적용해서 정압도 고정압에서 좀 사용할 수 있게 만든, 인라인에서 사용할 수 있게 만든 거거든요. 그렇게 EC팬을 저희는 개발을 했고 3kW까지는 저희가 제작을 할 수 있고, 인증은 8월 달쯤에 이제 인증할 예정입니다. 완성도도 저희는 개발까지 완료한 상태라서 빠른 납기도 가능하고 좀, 네, 마감도 좋고, 네, 이제 그런 면이 있습니다. 네, 저희가 직접 개발하다 보니까. 네. 저희 금성풍력이라는 홈페이지에 들어가시다 보면은 거기 아래 주소랑 전화번호가 적혀 있거든요. 거기에 연락을 해주시면은 연락을 해주실 겁니다.